Yay, here we go. บ่าจํารีบสู่นังสู่สดัยมัดแพทย์ทั้งอ๊อคគ្នាថ្ងៃនេះមកនាំមិត្តភក្តិទាំងអស់គ្នាតើមើលប៉ុនភូមិនៅស្រុកខ្ញុំម្ដងប៉ុនភូមិនេះគឺគេប្រ럽ធ្វើរៀងរាល់ឆ្នាំមួយឆ្នាំម្ដងមួយឆ្នាំម្ដងណាបាទគេហៅថាប៉ុនផ្លែប៉មដែលសារថានៅស្រុកអាកាំងខ្ញុំនេះនៅស្រុកខ្ញុំនេះគឺសបោទៅដល់ចំការប៉មចំការ blueberry blackberryផ្លែអីគេមានអីគេតាពាំងបាជូពាំងអីចឹងណាបាទហើយអញ្ចឹងហើយបានគេមួយឆ្នាំគេប្រ럽ធ្វើម្ដងបើសិនជានៅស្រុកខ្មែរយើងគេហៅថាបនភូមិណាបាទបនភូមិយើងនៅស្រុកខ្មែរបើសិនជាអ្នកចំការគេមានពោតគេមានដលងអីចឹងទៅគេយកមកដាក់តាំងដាក់អីចឹងទៅគេមានកម្មវិធីតាមភូមិចឹងទៅតែបើសិនជាអ្នកស្រុកស្រែវិញគាត់យកស្រូវយកអីមកអញ្ចឹងណាបាទហើយគេមានកម្មវិធីរំរែកអញ្ចឹងទៅនៅស្រុកយើងបាទហើយនៅស្រុកអាកាំងនេះគឺគេដាក់ផ្លែប៉មអញ្ចឹងគេមានបុណ្យកម្មវិធីផ្លែប៉មអីគេអញ្ចឹងប៉ុន្តែគេលក់អីគេលក់មិនយកមកនេះណាបាទគេយកមកគេលក់គេមានมันមានតែផ្លែប៉មគេលក់ស្អីស្អីទាំងអស់អញ្ចឹងទៅបាទហើយបាទហើយខ្ញុំដើរថតរបស់បងមើលបន្តិចថាវាបែបម៉េចណាបាទគេមានលក់ច្រើនណាប៉ុន្តែខ្ញុំនឹងដើរថតខ្លះខ្លះឲ្យបងប្អូនមើលវាអត់បានទាំងស្រុងទេបាទហើយតាមដានវីដេអូទាំងស្រុងជាមួយខ្ញុំអត់បាននិយាយច្រើនទេហើយខ្ញុំនឹងគោបំណងគឺដើរសំដៅទៅរកទិញកផ្លូវទូគីហើយកផ្លូវទូគីហ្នឹងប្រហែលជាស្រុកខ្មែរយើងគេហៅមន់តូបាទមន់តូបាទហើយចាំទៅទស្សនាទាំងអស់គ្នាបាទខ្ញុំចូលចិត្តអាកផ្លូវទូគីលក្ខហ្នឹងបាទចូលចិត្តហើយវីដេអូហ្នឹងខ្ញុំពេលថតខ្ញុំអាចបាននេះខ្ញុំនឹងថតឲ្យមើលសកម្មភាពគេដើរគេអីគ្រប់គ្នាអញ្ចឹងណាបាទវាអត់ល្អិតទេវាអត់ទាំងអស់ទេបាទបាទថ្ងៃនេះគឺជាថ្ងៃដំបូងនៃបុណ្យភូមិនៅស្រុកខ្ញុំនេះហើយអត់សូវតន់សបោមនុស្សប្រមាណទេតែគ្រាន់តែបើសិនជាថ្ងៃបន្ទាប់ទៀតគេធ្វើ3ថ្ងៃណាបាទបើសិនជាថ្ងៃទី2ថ្ងៃទី3ហ្នឹងគឺមនុស្សច្រើនមែនទែនតែនេះគឺជាថ្ងៃទី1ថ្ងៃទី1អត់ទៅមកសបោមនុស្សមែនទេហើយបាទតែមានទីលក់ផ្លែប៉មមានអីគេចឹងទៅបាទមានប៉មផ្លែប៉មហ្នឹងដូណាត់ហ្នឹងគេធ្វើទៅពីដូណាត់ផ្លែប៉មវាមិនអីហើយខាងនេះនឹងគឺខនសឺតបាទខនសឺតនេះតែជប់ឡើងគឺគេរំពេញហ្នឹងហើយចាស់រំហើយបាទហើយគេដើរញ៉ាំពេញពេញស្រស់ស្អីទៅមកហើយក៏គេមានលក់ប្រដាប់ប្រដាច្រើនណាស់របស់អនុសាវរីយ៍មានប្រដាប់ក្មេងលេងអីចឹងទៅបាទលក់ច្រើនណាស់ប៉ុន្តែខ្ញុំដើរថតបានគ្រប់ទេប៉ុន្តែគ្រាន់តែសំដៅហ្នឹងគឺគោបំណងគឺត្រូវទៅទិញទូគីឡេកហើយនេះគេលក់ផ្លែប៉មអីទៅបាទចប់ហ្នឹងតាមប្រភេទផងវិញណាបាន10ដុល្លារតាម10ដុល្លារអីចឹងទៅតាមប្រភេទផ្លែប៉មនៅទៅវាយ៉ាងគឺវាមិនជាទៅ PIU អមកនេះបាទតែខ្ញុំថាឲ្យបងប្អូនមកមើលបាទបនផ្លែប៉មនៅស្រុកនោះនេះគឺកន្លែងជំនួយចំណុកហូបនេះគ្រប់មុខចឹងទៅមិនស្អីខ្លះទេអត់ចេះអូដឺហើយក៏អត់ចេះញ៉ាំដែរអត់ដឹងស្អីពីខ្លះមកថតមើលណាបាទហើយខាងនេះចឹងទៅគេលក់សម្រាប់តបតែផ្ទះគេណាយកទៅពីនេះចេះអត់ចេះណាបាទហ្នឹងគេមានលក់ទឹកខ្មុំលក់អីហ្នឹងទៅបាទព្រឹកហ្នឹងទៅច្រើនណាច្រើនមុខហ្នឹងបាទ
ถอดออกให้ดีกว่าให้นักทางมุกนุ๊กคือกันไล่ติดตั้งติดฟอร์คางลานสกุลต้อนไล่กระดับที่ไทยจังนะบ่าให้ไล่ถอดรูปถอดรูปเนี่ยกระดับที่ไทยถอดได้ถอดเลยเนาะบ่าให้อยากคลายปอมนี่ตัวกีเธอเจนจีตึกตะลกคลายปอมเจนจีนุ่มเจนจีตึกมุมตึกไอ้ก็ได้ก่อนแต่มันเอาทางได้ทั้งคือกันไล่ไม่เล่นแต่เราไปไงก็เติมตัวเราไปยุบบางกินเล่นเชิญมันมีอะไรเขามีอะไรโดนมีอะไรที่ไอ้เชิญนะบ่าไอ้ทางนั้นคือตึกตะลกคลายเชิญมันคลายโกรธคลายที่ใส่มันมั่วเอาไปรีสไฟล์ยังเติมเชิญดันใจคลาดเลยแต่อัดได้โอเดอร์ทักท้องกันรูปเกียรติหน่อยมาให้นี่ที่ทงสำรามมาทงสำรามนี่สำรามดักเอสเอยังเติมกรุบกรอบเพชรบุญตลอดวันเต็มมันใจคลาดได้บ้างไอ้มาข้างนั้นนี่คืออะไรสนุกทายครับคือไอ้ยังได้บ้างไม่เติมกระโดดบอกเกย์ได้บ้างไอ้บ้ามันเลยจะร้านนั่นก็กันใต้เราสำราญแบบเลี้ยนนี่เรากันใต้ตั้งท่าแบบไม่คือคลิ้นนั่นนะบ้ามันแบบนี้คือการงานการเพลิดเพลินเรากันใต้โดยเฉพาะจิตใจสำคัญด้วยกระเบื้องแต่ให้ที่เถื่อนตอนบ้านให้เราไปกันใต้ก็คืออ้อเตียงตีมือได้ไอ้ทางนั้นคือกำลังดูฟันไฟอะไรตะลุ่มรังโฟมอะไรนะครับไฟนั้นคือมันดูฮอตดอกเสริมวิจเบอร์เกอร์ไอ้จังเต้ให้ชิคเก้นฟรายไอ้จังเต้บาร์มอนโปมอนไอ้นะบาร์ไอ้ทางนี้พับก็ไอ้อะไรนั่งยังกับปงแต่ดาวแต่ทางมุกไอ้สำดาวจะรู้กลายหนึ่งมุมตรึกตัวนะบาร์กลายค่อยค่อยนู้นบาร์คือทุกอีแลกบาร์ดาลเลยดาลเลยบาร์เนี่ยแบบนี้ทีนี้จิตบันยันเลยบ่าสอบหมดตาบดาเลยคือเนี่ยได้กิจการนี่คือทุกทีแล้วก็บ่าไปยมประตูกำรังจูดิสันไปเอาบานยันเกินบ่ามีแต่ไหลทุกทีแล้วนี่ดับผมใบดุลาดับผมใบดุลามาแล้วนี่นำมาจำโชว์ตรองจูติงจึงทุกกี้ทุกกี้แหละมวยดำใบตุลาไอ้ติงโยเตยยำเคลียนอะไรเคลียนยำโจจัดยำโจจัดยำมันนะบ่าไอ้เราเนี่ยตรองจูให้จำตัวติงไอ้บางคนยำมือยมยำต่างกันนี่โอเคมาแล้วบานทุกกี้แหละแกนี่ถมอมวยดำใบตุลาบ่าให้ติดยำต่างกันนี้ให้เราหยิบดาวทอดบอมโอนมือไปต่อติดทาวีมีในกล้านะบ่าอัดเชิญในบอลทุ่มบ้านนี่มาหกมาห้าตัวในอย่างนกเกย์จังนะมีจิตเป็นในเกย์จังเตอร์มอนกะมอนโฟกะเอจังนะบ่าเปิดจนเป็นกันนั่งนะบรรดาอยากดำเนินนาช้าเนี่ยได้สะท้องได้จังอัดเทียนบ่าไอ้ตะรองจูมีจำโอเดอร์บ่าให้สมอคุณจราในการตามด้านตัวสนาวิดีโอคลายมวยนั่งให้วิดีโอเมียนระบบปนังไงหยอดเมียนจราในบ่าโดยสาธารณมนุษย์ชนนะมนุษย์ชนเหมือนเต้นบ่าโดยวิทอดอ้อให้กับวิทมในโดยจังให้ยมทอดบานต่างอ้อได้ก่อนดามาทอดอ้อยบอมโอนมือคลักทาวิบแบบมาจังนะบ่าปีสกรรมเพียบในสกยมกับเมียนบอลพุ่มในบ่าเกิดเธอบอลพุ่มเมื่อจังเตอร์ก็มีนลุ่มมีนไอจังเตอร์บ้างจราอ้นบ้างให้กระทรวงออกกฎในการควบคุมตัวสนาวิทยาโอคลายมือนั่งให้จุกในวิทยาโอคลายตีโอเคบ๊ายบาย